అమెరికాలో మరో తెలుగు విద్యార్థి మృతి అతివేగమే ప్రమాదానికి కారణమంటున్న పోలీసులు. గ్యాస్ స్టేషన్లోకి దూసుకెళ్లి పోలీస్ వాహనాన్ని ఢీకొట్టిన కారు. తీవ్రంగా గాయపడిన పోలీస్ అధికారి. మరో విద్యార్థికి సైతం గాయాలు. అమెరికాలో మరో తెలుగు విద్యార్థి ప్రాణాలు కోల్పోయాడు. అతివేగం అతడి శ్వాసను ఆపేసింది. అతడు ప్రయాణిస్తున్న హుందాయ్ ఎలెంట్రా కారు అదుపు తప్పి సిడ్కో గ్యాస్ స్టేషన్లోకి దూసుకెళ్లింది. ఈ క్రమంలో అక్కడే ఉన్న పోలీస్ వాహనాన్ని ఢీకొట్టింది. ఫలితంగా అందులో ఉన్న పోలీస్ అధికారి ఒకరు తీవ్రంగా గాయపడగా తెలంగాణ విద్యార్థి అక్కడికక్కడే ప్రాణాలు విడిచాడు. అమెరికాలో జరిగిన రోడ్డు ప్రమాదంలో నిజామాబాద్ జిల్లా బోధన్ పట్టణానికి చెందిన 23 ఏళ్ల పంజాల నీరజ్ గౌడ్ అనే విద్యార్థి మృతి చెందాడు. కాగా అదే పట్టణానికి చెందిన శ్రీధర్ అనే యువకుడు తీవ్రంగా గాయపడి ఆసుపత్రిలో చికిత్స పొందుతున్నాడు. ఏడాదిన్నర క్రితం ఉన్నత విద్య నిమిత్తం పంజాల నీరజ్ గౌడ్, శ్రీధర్ ఇద్దరు అమెరికా వెళ్లారు. అమెరికాలోని న్యూ హెవెన్ సిటీలో నివాసం ఉంటూ విద్యను అభ్యసిస్తున్నారు. ఈ నెల 16వ తేదీన వ్యక్తిగత పని నిమిత్తం వీరిద్దరూ బ్రిడ్జ్ పోర్ట్ ప్రాంతానికి వెళ్లి తిరిగి వస్తూ ఉండగా తెల్లవారుజామున 2 గంటల 20 నిమిషాల సమయంలో తీవ్రమైన మంచు కురుస్తూ ఉండడంతో వీరి కారు అదుపు తప్పి పక్కనే ఉన్న పోలీస్ పెట్రోలింగ్ కారును ఢీకొట్టింది. ఈ ప్రమాదంలో తీవ్రంగా గాయపడిన వీరిని ఆసుపత్రికి తరలిస్తూ ఉండగా మార్గ మధ్యంలో నీరజ్ గౌడ్ మృతి చెందాడు. ప్రస్తుతం శ్రీధర్ చికిత్స పొందుతున్నాడు. ఈ ప్రమాదంలో అమెరికా పెట్రోలింగ్ పోలీస్ సిబ్బందికి కూడా తీవ్ర గాయాలైనట్లుగా సమాచారం. మరో 5 నిమిషాల్లో వీరు తమ రూమ్కు చేరుకుంటారనగా ఈ ప్రమాదం జరిగింది. ప్రమాద విషయం తెలియగానే యువకుల కుటుంబ సభ్యులు, బంధువులు కన్నీటి పర్యంతమయ్యారు. నీరజ్ గౌడ్ మృతదేహాన్ని స్వదేశానికి రప్పించడానికి ప్రయత్నాలు చేస్తున్నామని అతని కుటుంబ సభ్యులు తెలిపారు. గాయపడిన పోలీస్ అధికారిని వెంటనే ఆసుపత్రికి తరలించగా చికిత్స కొనసాగుతోంది. ప్రమాద సమయంలో కారు మితిమీరిన వేగంతో ప్రయాణిస్తున్నట్టుగా పోలీసులు తెలిపారు. ప్రమాదానికి అదే కారణమని నిర్ధారించారు. ప్రమాద విషయాన్ని ఆయన కుటుంబ సభ్యులకు తెలియజేశామని, మృతదేహాన్ని వీలైనంత త్వరగా భారత్ పంపిస్తామని తెలిపారు.